హాయ్ ఫ్రెండ్స్, నేను శ్రీనివాస్. ఈరోజు వీడియో మస్తు ఇంట్రెస్టింగ్‌గా ఉంటుంది. మీకు ఒక మంచి ఫ్లాగ్‌షిప్ ఫీచర్స్ తోటి మిడ్ రేంజ్ మొబైల్ రీసెంట్‌గా పోకో లాంచ్ చేసిన పోకో F5 5G స్మార్ట్ ఫోన్ అన్బాక్సింగ్ చేసి చూపిస్తాను. ఇది కంప్లీట్‌లీ మేడ్ ఇన్ ఇండియా మొబైల్. బ్లాక్ కలర్ బాక్స్ పైన మీకు యెల్లో కలర్‌లో పోకో బ్రాండింగ్ ఉండేసి నాకు రివ్యూకి వచ్చింది. స్నో స్టార్మ్ వైట్ కలర్ 12 256 GB వేరియంట్. ఇందులో మీకు 8 256 కూడా అవైలబుల్ ఉంది. క్వాలిటీ స్మార్ట్ ఫోన్ బ్రాండ్ అని రాసేసి మీకు ఇది స్నాప్‌డ్రాగన్ 7 ప్లస్ జెన్ 2 4 నానోమీటర్ బేస్డ్ ఫ్లాగ్‌షిప్ 5G ప్రాసెసర్ తోటి వస్తుంది. AMOLED డిస్ప్లే 120 హెర్ట్జ్ రియాలిటీ ఫ్లో డాల్బీ విజన్ సపోర్ట్ కూడా ఉంది. ఇంకా 64 మెగాపిక్సెల్ AI ట్రిపుల్ కెమెరా తోటి వస్తుంది. ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ తోటి 67 వాట్ టర్బో చార్జర్, 5000 mAh బ్యాటరీ, LPDDR5 ర్యామ్, ఇంకా UFS 3.1 స్టోరేజ్, పెద్ద వేపర్ ఛాంబర్ ఉండేసి గ్రాఫైట్ షీట్స్ ఉన్నాయి కూలింగ్ కోసం. 16 మెగాపిక్సెల్ సెల్ఫీ కెమెరా, 7 GB టర్బో ర్యామ్, కార్నింగ్ గొరిల్లా గ్లాస్ 5 ప్రొటెక్షన్, డువల్ స్టీరియో స్పీకర్స్, డాల్బీ అట్మాస్ సపోర్ట్, 68.7 బిలియన్ కలర్స్, ఇంకా 1:50 lakh హై కాంట్రాస్ట్ రేషియో ఉంది. హై రెజ్ ఆడియో సపోర్ట్ కూడా ఉంది. ఇంకా అంతా మన మేడ్ ఇన్ ఇండియా మొబైలే. ఇది చాలా ఇంట్రెస్టింగ్ అనిపిస్తుంది నాకు ఈ వీడియో. 2023లో ఇది అండర్ 30,000 మొబైల్ కదా, వన్ ఆఫ్ ది బెస్ట్ మొబైల్ కాబోతుందేమో అనిపిస్తుంది నాకు. ఇది అన్బాక్స్ చేయగానే పైన ఒకటి యాక్సెసరీస్ ప్యాకెట్లో ఇక్కడ సిమ్ ఎజెక్షన్ టూల్ చూడొచ్చు. పోకోవి మస్తు ఉంటాయి ఫీచర్స్ అయితే. ఇందులో అయితే నింపేసి పడేశాడు మొత్తం ఒక డాక్యుమెంట్. ఇంకోటి ట్రాన్స్పరెంట్ కేస్ వచ్చింది, ఫ్రీ కేస్ కూడా. వీళ్ళు ఇది ఒకటి మంచిగా కేసు, స్క్రీన్ గార్డ్ అన్నీ పెట్టిస్తారు. మొబైల్ కూడా మీరు ఇక్కడ చూసేసుకోండి. తర్వాత చూపిస్తాను. ఫస్ట్ యాక్సెసరీస్ ఏమేమి వచ్చినాయో చూడొచ్చు. రెండే ఐటమ్స్. మీకు ఒకటి 67 వాట్ టర్బో చార్జర్ వచ్చింది. మీకు ఇది గంటన్నరలో మొత్తం బ్యాటరీని ఫుల్ చేసేస్తుంది. ఇంకోటి టైప్ సి కేబుల్ వచ్చింది డేటా ట్రాన్స్ఫర్కి ఇంకా ఛార్జింగ్కి. ఇదండి మన పోకో F5 5G. 12 బ్యాండ్స్ సపోర్ట్ ఉన్న మస్త్ ఫీచర్స్, అంటే ఫ్లాగ్షిప్ ఫీచర్స్ తోటి అండర్ 30,000 రేంజ్లో మిడ్ రేంజ్ మొబైల్ అనొచ్చు, కానీ ఫ్లాగ్షిప్ ఫీచర్స్ ఉన్నాయి. ఖతర్నాక్ ఉంది చేతిలో పట్టుకుంటే ఫీల్. అది కూడా ఇది వచ్చేసి డిస్ప్లే 6.67 ఇంచెస్ది, 120 హెర్ట్జ్ AMOLED రియాలిటీ ఫ్లో డాల్బీ విజన్ సపోర్ట్ ఉన్న డిస్ప్లే. అక్కడ పంచ్ హోల్ కెమెరా కూడా చూడొచ్చు, 16 మెగాపిక్సెల్ది. అక్కడ స్క్రీన్ ప్రొటెక్టర్ కూడా ఆల్రెడీ దానిపైన పెట్టొచ్చింది. ఇక్కడ సైడ్లో ప్లాస్టిక్ బాడీ, మీరు కంప్లీట్ దాని ఫింగర్ ప్రింట్ స్కానర్, ఇంకా వాల్యూమ్ రాకర్ బటన్ చూడొచ్చు. ఫ్లాట్ డిజైన్ ఉండేసి పైన మీకు సెకండరీ నాయిస్ క్యాన్సలేషన్ మైక్రోఫోన్, ఇంకో స్పీకర్, 3.5mm ఆడియో జాక్, IR బ్లాస్టర్, ఇంకా బాటంలో మీకు సిమ్ ట్రే కూడా తీసి చూపించేస్తాను. ఇదేంటంటే మీకు రెండు ఇందులో సిమ్స్ వేసుకోవచ్చు, నానో సిమ్స్. మెమరీ ఎక్స్పాండ్ చేసుకోలేరు, కానీ 256 GB అంటే మోర్ దాన్ ఇనఫ్. ప్రైమరీ మైక్, ఇంకా టైప్ సి పోర్ట్, ఇంకో స్పీకర్ గ్రిల్, మీకు డువల్ స్టీరియో స్పీకర్స్ ఉన్నాయి. ఇంకా కంప్లీట్ కలర్ కూడా డిఫరెంట్ ఉంది. ఇది స్నో స్టార్మ్ వైట్, అంటే మొత్తం ఐస్, మనం ఫ్రిడ్జ్లో పెట్టి గడ్డగట్టిన ఐస్ ఎట్లా ఉంటుందో అట్లా కనపడుతుంది కంప్లీట్. మీరు ఇక్కడ బాటమ్ నుంచి పై వరకు చూడొచ్చు. లైట్ బ్లూ నుంచి వైట్కి ఇట్లా షేడ్ మొత్తం గ్రాడ్యువల్గా, అంటే గ్రేడియంట్ షేడ్ ఉంది. పోకో 5G అని రాసేసి దానిపైన అంతా ఐస్ ఫ్లేక్స్ లాగా డిజైన్ ఉంది. చాలా బాగుంది చూడడానికి. ఫింగర్ ప్రింట్స్ కూడా పెద్దగా ఏం కనపడవు మీకు. ఇంకా ఇక్కడ దాని ట్రిపుల్ AI కెమెరా సెటప్ చూడొచ్చు. 64 మెగాపిక్సెల్ ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ ఉన్న మెయిన్ కెమెరా ఉంది. 8 మెగాపిక్సెల్ అల్ట్రా వైడ్ ఉంది. ఇంకా మీకు 2 మెగాపిక్సెల్ మ్యాక్రో ఉంది. ఇంకా ఒక LED ఫ్లాష్ లైట్ ఉంది, డ్యువల్ టోన్ LED ఫ్లాష్ లైట్. ఇంకా చేతిలో పట్టుకుంటే కంఫర్టబుల్ ఉంది. 180 గ్రామ్స్ ఉండేసి 7.9mm థిక్నెస్ ఉంది. ఇప్పుడు నేను ఏం చేస్తానంటే మొత్తం ఆన్ చేసి సెటప్ చేసి నా ఫింగర్ ప్రింట్ వేసి కొద్దిసేపు యూస్ చేస్తాను. ఇంకా ఇందులో కెమెరా కూడా ఎట్లా ఉంటుందో చూడాలి. కెమెరా శాంపుల్స్ని, కొన్ని ఫోటో శాంపుల్స్, వీడియో 4K 30 వరకు షూట్ చేస్తుంది. అవన్నీ కలెక్ట్ చేసి కొద్దిసేపు తర్వాత రిమైనింగ్ వీడియో కంటిన్యూ చేస్తాను. ఫ్రెండ్స్, ఇది పోకో F5 5G మొబైల్. నేను కొద్దిసేపు యూస్ చేసి రిమైనింగ్ వీడియో కంటిన్యూ చేస్తున్నాను. యాక్చువల్గా 2-3 రోజుల కిందనే నాకు వచ్చింది, కానీ ఇంకా కొంచెం నేను వేరే పనులలో బిజీ ఉండేసి ఇది ఈరోజు అన్బాక్స్ చేస్తున్నాను. చూడండి, దాని బిల్ట్ క్వాలిటీ కూడా సూపర్ టఫ్ ఉంది. ఇంకా ఇది స్క్రీన్ ప్రొటెక్టర్ కూడా తీసి మీకు దానిపైన గొరిల్లా గ్లాస్ 5 ప్రొటెక్షన్ ఉంది కదా, అది మీకు యాక్చువల్గా ఏంటంటే అంత తొందరగా స్క్రాచెస్ పడ్డము, పగలడం అది కూడా అవ్వదు. అందుకే ఇక్కడ మీకు దానిపైన గీకి కూడా నా కీస్ తోటి చూపిస్తున్నాను. అస్సలు స్క్రాచెస్ ఏం పడట్లేదు. మస్తు ఉంది. బిల్ట్ క్వాలిటీ కూడా సూపర్ టఫ్ ఉంది. ఇంకా అంటే మంచి స్లీక్ డిజైన్ ఉంది. 7.9mm కదా థిక్నెస్, స్లీక్ ఉండేసి లైట్ మంచి 180 గ్రామ్సే కాబట్టి అల్ట్రా కంఫర్టబుల్ ఉంది. ఇంకా బ్యాక్ కూడా దాని కలర్ డిజైన్ అదంతా నచ్చింది. ట్రిపుల్ కెమెరా సెటప్ది, బంప్ కూడా పెద్దగా లేదు. ఇది మీరు ఫ్లాట్ డిజైన్ దాన్ని చూడొచ్చు. బాడీ ఇంకా అసలు నేను చెప్తున్నా కదా, దాని బెజిల్స్ అయితే మీకు ఇది వైట్ బ్యాక్గ్రౌండ్లో క్లారిటీగా కనపడుతుంది. ఇక్కడ మీకు ఫ్రంట్ దాని సెల్ఫీ కెమెరా కూడా 16 మెగాపిక్సెల్ది ఇయర్ పీస్ గ్రిల్ చూడొచ్చు. అసలు బెజిల్స్
లేవు. ఎంత థిన్ ఉన్నాయంటే అసలు బ్యూటిఫుల్ ఉంది మొత్తం. ఇంకా డిస్‌ప్లే కూడా చాలా బాగుంది. అమోలెడ్ డిస్‌ప్లే కదా! 120 హెర్ట్జ్‌ది. మీకు రియాలిటీ ఫ్లో డిస్‌ప్లే, ఇంకా మీకు డాల్బీ విజన్ సపోర్ట్ ఉంది. యాక్చువల్లీ ఏంటంటే అది 12 బిట్ డిస్‌ప్లే మీకు. అంటే కలర్ గ్రేడేషన్ కూడా బాగుంటుంది. ఇంకా 93% మీకు స్క్రీన్ టు బాడీ రేషియో ఉంది. యూఐ కూడా సూపర్ స్మూత్ ఉంది. ఇది 240 హెర్ట్జ్ టచ్ శాంప్లింగ్ రేట్. గేమింగ్‌కి కూడా మస్తు ఉంటుంది. ఇది వచ్చేసి ప్రాసెసర్ మీకు స్నాప్‌డ్రాగన్ 7 ప్లస్ జెన్ 2 ప్రాసెసర్ తోటి వస్తుంది కదా! ఆల్మోస్ట్ ఈక్వలెంట్ టు స్నాప్‌డ్రాగన్ 8 జెన్ 1. ఇంకా 4 నానోమీటర్ బేస్డ్ కాబట్టి మీకు బ్యాటరీ పర్ఫార్మెన్స్ కూడా దాంట్లో బ్యాటరీ అంటే మీకు బ్యాకప్ కూడా బాగానే ఉంటుంది. ఈజీగా మీకు 1.5 డే వచ్చేలాగా కనపడుతుంది నాకు. ఇంకా ఫ్లాగ్‌షిప్ ఫీచర్స్ అంటే ఫ్లాగ్‌షిప్ ప్రాసెసరే కాబట్టి మీకు ఖతర్నాక్ ఫీచర్స్ ఉన్నాయి. యూఐ అల్ట్రా స్మూత్ ఉంది. ఇంకా నేను చెప్తున్నా కదా! స్నాప్‌డ్రాగన్ 7 ప్లస్ జెన్ 2 ప్రాసెసర్ తోటి ఇండియాలో ఇదే ఫస్ట్ ఫోన్ అని చెప్పొచ్చు. ఇంకా కెమెరా కూడా మస్తు 64 మెగాపిక్సెల్ ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ తోటి. ఒకసారి మీకు అబౌట్ ఫోన్ డీటెయిల్స్ కూడా చూపించేస్తాను. ఇది MIUI వర్జన్ 14 తోటి వస్తుంది. ఇంకా ఆండ్రాయిడ్ వర్జన్ 13 తోటి వస్తుంది. సెక్యూరిటీ వచ్చేసి ప్యాచ్ వచ్చేసి మీకు మార్చ్ 2023 ఉంది. ఇక్కడ స్టోరేజ్ అంటే 256లో ఆల్రెడీ 27.6 జీబీ అవుట్ ఆఫ్ ది బాక్స్ యూసేజ్ అయిపోయింది. ఇంకా ర్యామ్ అంటే 12 జీబీ, ఇంకా 3 జీబీ మీకు టర్బో ర్యామ్ అంటే వర్చువల్ ర్యామ్, ఇంకా ఆండ్రాయిడ్ 13 అవన్నీ మీరు డీటెయిల్స్ ఇక్కడ చూడొచ్చు. ఇందులో ఆల్మోస్ట్ అన్ని సెన్సర్స్ ఉన్నాయి. గేమింగ్‌కి మస్తు ఉంటుంది, కెమెరా మస్తు ఉంటుంది, డిస్‌ప్లే మస్తు ఉంటుంది, బ్యాటరీ మస్తు ఉంటుంది. ఇక్కడ డిస్‌ప్లే సెట్టింగ్స్ కూడా ఒకసారి చూపించేస్తాను. కలర్ స్కీమ్స్ అంటే మీకు వివిడ్, సాచురేటెడ్, స్టాండర్డ్, ఇంకా అడ్వాన్స్ సెట్టింగ్స్‌లోకి వెళ్ళి మీరు కిందికెళ్ళి కలర్ టెంపరేచర్ కూడా ట్యూన్ చేసుకోవచ్చు. కానీ ఆల్రెడీ అది బాగానే ఉంది. కొంచెం స్లైట్‌లీ ఒక 2-3% కూల్ అనిపించింది కానీ ఇంకా ఓకే, దాన్ని ఏం చేసే అవసరం లేదు. ఇంకా ఇక్కడ మీరు రిఫ్రెష్ రేట్ కూడా అడ్జస్ట్ చేసుకోవచ్చు. 120 హెర్ట్జ్ నుంచి అడాప్టివ్ రిఫ్రెష్ రేట్ అంటే మీ అంటే యూసేజ్‌ని బట్టి ఆ రిఫ్రెష్ రేట్ మారుతూ ఉంటుంది. ఇంకా బ్యాటరీ అంటే 5000 మిల్లీ ఆంపియర్ బ్యాటరీ. అది 4 నానోమీటర్ బేస్డ్ ప్రాసెసర్ కదా! అది కూడా ఫ్లాగ్‌షిప్ ప్రాసెసర్ కాబట్టి బ్యాటరీ పర్ఫార్మెన్స్ ఎట్లా బాగానే ఉంటుంది. నేను అంటే ఛార్జ్ కూడా చేయలేదు. అది ఎట్లా వచ్చిందో అట్లనే మీకు ఇక్కడ యూజ్ చేసి చూపించేస్తున్నాను. యూఐ అయితే స్మూత్, యాప్ ఓపెనింగ్స్, క్లోజింగ్స్‌లో కూడా ఏమి ల్యాగ్ ఏమీ లేదు. ఇంకా ఈ డ్యుయల్ స్టీరియో స్పీకర్స్‌ది సౌండ్ అవుట్‌పుట్ కూడా ఓకే అని చెప్పొచ్చు. అంత లౌడ్ కూడా లేదు కానీ ఓకే అది. ఇంకా దాని డాల్బీ విజన్ డిస్‌ప్లే కదా! మీకు హెచ్‌డీఆర్ కంటెంట్ అది కూడా మీరు ఫుల్ ఎంజాయ్ చేయొచ్చు. ఇంకా డాల్బీ అట్మాస్ సపోర్ట్ ఉంది. ఇంకా వైడ్ వైన్ ఎల్1 సపోర్ట్ కూడా ఉంది. అది కూడా నేను యూట్యూబ్ వీడియోస్ అవన్నీ ప్లే చేసి మీకు చూపించేస్తాను. కెమెరా అంటే ఇందులో మీకు 0.6x అల్ట్రా వైడ్, 1x, 2x డిజిటల్ జూమ్ ఉంది. ప్రో మోడ్ ఉంది, డాక్యుమెంట్స్ మోడ్ ఉంది. వీడియోలో మీకు ఇది 4K 30 రియర్ కెమెరా షూట్ చేస్తుంది. ఫ్రంట్ కెమెరా మీకు 4K 1080 60p వరకు షూట్ చేస్తుంది. నైట్ మోడ్ ఉంది. ఇంకా ఇందులో 64 మెగాపిక్సెల్ ఇక్కడ ఆన్ చేసుకోవచ్చు. షార్ట్ వీడియో, పానోరామా, వ్లాగింగ్ మోడ్, స్లో మోషన్ అన్నీ ఎవ్రీథింగ్ అసలు లేని ఐటమ్ లేదు. అన్నీ బాగున్నాయి. ఇంకా ప్రైస్ కూడా ఇది 30,000 లోపు నాకు చాలా అంటే బెస్ట్ ఫోన్ అనిపించింది. పర్ఫార్మెన్స్ బాగుంది. ఇంకా అంటే గేమింగ్ అది అంటే నేను కొన్ని రోజులు జస్ట్ మా పిల్లలు అట్లా ఆడి చూసారు కానీ ఇంకా ఫుల్ రివ్యూ వీడియో కాదు ఇది. నేను డైరెక్ట్ అన్బాక్స్ చేసి మీకు చూపిస్తున్నాను. కొన్ని రోజులు వాడిన తర్వాత నేను ఫుల్ రివ్యూ వీడియో తర్వాత మీకు వీలైతే పెట్టి చూపిస్తాను. ఇక్కడ మీరు చూడొచ్చు ఈ వీడియోలో కూడా మీకు ఫిల్టర్స్ అవి ఉన్నాయి. అంటే మీరు సినిమాటిక్ ఫిల్టర్స్ లాగా అప్లై చేసుకొని కూడా వీడియో షూట్ చేయొచ్చు. 4K 30 1080 60 వరకు షూట్ చేస్తుంది. ఇంకా మూవీ ఫ్రేమ్ మోడ్ కూడా ఉంది. అంటే సినిమాటిక్ మీకు వైడ్ వ్యూ ఉంటుంది కదా! అది కూడా ఆప్షన్ ఉంది. అంటే 2.35 లాగా. ఇంకా ఫోటోలో కూడా షటర్ ల్యాగ్ అసలు జీరో. ఇంకా డీటెయిల్, షార్ప్‌నెస్ అదంతా ఓకే ఉంది. నేను కొన్ని శాంపుల్స్ అవి కలెక్ట్ చేశాను. అవన్నీ మీకు వీడియో లాస్ట్‌లో ఎండ్‌లో ఫోటో శాంపుల్స్ ఇంకా ఒక వీడియో క్లిప్ కూడా పెట్టి పెడతాను. అది మీరు చూసిన తర్వాత మీకు కెమెరా క్వాలిటీ ఎట్లా అనిపించిందో మీరు కామెంట్ సెక్షన్‌లో రాయండి. ఇంకేం చెప్పే అవసరం లేదు. ఆ ప్రైస్‌కి నాకు ఎవ్రీథింగ్ ఓకే అనిపించింది ఇందులో. అంటే దాని బిల్డ్ క్వాలిటీ ఓకే అనిపించింది. డిస్‌ప్లే క్వాలిటీ అమోలెడ్ డిస్‌ప్లే ఓకే అనిపించింది. కెమెరా క్వాలిటీ ఓకే అనిపించింది. ఇంకా ప్రాసెసర్ కూడా అల్టిమేట్ ఉంది. బ్యాటరీ కూడా బాగుంది. ఛార్జర్ కూడా బాగుంది. అసలు ఇందులో నాకు ఇది బాగలేదని చెప్పడానికి ఏం లేదు. అన్నీ ఎవ్రీథింగ్ ఈవెన్ ప్రైస్ కూడా ఓకేనే అనిపించింది. మీకు 29,999 నుంచి అవైలబుల్ ఉంది కదా! నాకు ఆ ప్రైస్‌కి వన్ ఆఫ్ ది బెస్ట్ మొబైల్ అనిపించింది. చాలా డిమాండ్ ఉంటదనిపిస్తుంది. ఇప్పుడు నేను యూట్యూబ్ వీడియో ప్లే చేస్తాను. మీరు స్పీకర్స్‌ది సౌండ్ క్వాలిటీ ఇంకా పిక్చర్ క్వాలిటీ ఎట్లా ఉందో చూసి కామెంట్ సెక్షన్‌లో చెప్పండి. శివ, ఈషా అంటే అర్థం తెలుసు. ఇదేం ఐటమ్ డాడీ, వెరైటీగా ఉంది. ఎలా యూస్ చేస్తారు? యాక్చువల్లీ ఇది చాలా యూస్‌ఫుల్ ట్రావెల్ అడాప్టర్. దీని ఫీచర్స్ ఏంటో నీకు ఇప్పుడు చూపిస్తాను.
చూసారు కదా ఫ్రెండ్స్, పోకో F5 5G స్మార్ట్ ఫోన్ది డిస్ప్లే క్వాలిటీ ఇంకా స్టీరియో స్పీకర్స్ది సౌండ్ అవుట్పుట్. డిస్ప్లే మాత్రం ఖతర్నాక్ అని చెప్పొచ్చు. మంచి గ్రాండ్ 6.67 ఇంచెస్ది AMOLED 120 హెర్ట్జ్ డిస్ప్లే కదా. 93% స్క్రీన్ టు బాడీ రేషియో ఉండేసి థిన్ బెజల్స్ ఉన్నాయి. వ్యూయింగ్ యాంగిల్స్ AMOLED డిస్ప్లే కాబట్టి అల్టిమేట్ వ్యూయింగ్ యాంగిల్స్. కెమెరా బంప్ కూడా పెద్దగా లేదు. బ్యాక్ కూడా డిజైన్ అది చాలా బాగుంది. బిల్ట్ క్వాలిటీ కూడా సూపర్ టఫ్ ఉంది. గొరిల్లా గ్లాస్ 5 ప్రొటెక్షన్ ఉంది. ఇంకా అందులో వచ్చేసి మీకు డాల్బీ విజన్ సపోర్ట్ ఉంది కదా. మీరు ఓటీటీ దానిపైన కూడా మీరు హెచ్డిఆర్ కంటెంట్ అది వైడ్ వైన్ ఎన్వన్ సపోర్ట్ ఉంది కాబట్టి అది కూడా ఫుల్ ఎంజాయ్ చేయొచ్చు. యూట్యూబ్ వీడియోస్ కూడా మస్తు ఎంజాయ్ చేయొచ్చు. స్టీరియో స్పీకర్స్ సౌండ్ అవుట్పుట్ కొంచెం తక్కువ అనిపించింది కానీ ఓకే అని చెప్పొచ్చు. ఇంకా కెమెరా క్వాలిటీ కూడా సూపర్ ఉంది. 64 మెగాపిక్సెల్ది ఏఐ ట్రిపుల్ కెమెరా సెటప్ కదా. దానిలో 8 మెగాపిక్సెల్ అల్ట్రా వైడ్ కూడా ఓకే. 2 మెగాపిక్సెల్స్ ఒకటి మ్యాక్రోది ఇంకొంచెం ఎక్కువ 5 అట్లా ఇచ్చుంటే బాగుండేది కానీ ఓకే అని చెప్పొచ్చు. 30,000 లోపు బెస్ట్ మొబైల్ ఇది. 16 మెగాపిక్సెల్ ఫ్రంట్ సెల్ఫీ కెమెరా తోటి. రియర్ మాత్రమే 4K 30 వీడియో షూట్ చేస్తుంది. ఫ్రంట్ మాత్రం మీకు 1080 వీడియో 60 FPS వరకు షూట్ చేస్తుంది. ఇంకా మంచి ప్రాసెసర్ కదా మీకు. స్నాప్డ్రాగన్ 7+ Gen 2ది 4 నానోమీటర్ బేస్డ్ ప్రాసెసర్ కాబట్టి బ్యాటరీ లైఫ్ బాగుంటుంది. ఇంకా ఫ్లాగ్షిప్ పర్ఫార్మెన్స్ మీకు మిడ్ రేంజ్ మొబైల్లో అంటే గేమింగ్కి కూడా మస్తు ఉంటుంది. నేను తర్వాత అయితే గేమింగ్ది సపరేట్ వీడియో చేసి పెడతాను. ఇంకా 67 వాట్స్ టర్బో ఛార్జింగ్ మీకు గంట బావు నుంచి గంటన్నరలో ఫుల్ ఛార్జ్ అయిపోతుంది. ఇంకా 5000 mAh బ్యాటరీ అని అంటే మీకు ఓకే 1.5 డే అయితే నార్మల్ యూజర్కి వచ్చేస్తాయి. ఇంకా లార్జ్ ఏరియా వేపర్ ఛాంబర్ ఉంది. గేమింగ్ అప్పుడు హీటింగ్ ఇష్యూస్ కూడా ఉండవు. ఎందుకంటే దాంట్లో చాలా గ్రాఫైట్ షీట్స్ అంటే 14 లేయర్స్ గ్రాఫైట్ షీట్స్ వేసి ఉన్నాయి కాబట్టి మీకు హీటింగ్ ప్రాబ్లం కూడా ఉండదు అందులో. ఇంకా ఇది MIUI 14 తోటి వస్తుంది కదా. MIUI డైలర్ ఉంది. ఇంకా 2 ఇయర్స్ ఆండ్రాయిడ్ అప్డేట్స్ గ్యారంటీడ్ అని చెప్పింది కంపెనీ. 3 ఇయర్స్ సెక్యూరిటీ అప్డేట్స్. ఇంకా అన్ని సెన్సర్స్ ఉన్నాయి. ఇంకా వైఫై 6E సపోర్ట్ ఉంది. డ్యువల్ బ్యాండ్ వైఫై. ఇంకా బ్లూటూత్ వర్జన్ 5.3. ఇంకా డ్యువల్ 4G VoLTE సపోర్ట్ ఉంది. అన్నీ ఎవ్రీథింగ్ పర్ఫెక్ట్. మీకు ఎట్లా అనిపించింది మిడ్ రేంజ్ మొబైల్? 30,000కి వర్తా కాదా? మీరు కమెంట్ సెక్షన్లో రాయండి. నాకైతే ఈ ఫోన్ హిట్ అవుతుందేమో అనిపిస్తుంది 2023లో. మీ ఒపీనియన్ కమెంట్ సెక్షన్లో రాయండి. అట్లనే వీడియో నచ్చితే లైక్ బటన్ ప్రెస్ చేసి సబ్స్క్రైబ్ చేయకుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ బటన్ కూడా నొక్కండి. ఎందుకంటే నేను నెక్స్ట్ టైం వీడియో పెట్టినప్పుడు మీకు ఖచ్చితంగా నోటిఫికేషన్ వస్తుంది. ఉంటానండి. ఇంకో ప్రోడక్ట్ తోటి వేరే వీడియోలో కలుస్తా. బాయ్.